네, 여러분 안녕하십니까. 오늘 제가 영하고 여러분이랑 곁에요. 현재 시각은 6시 이렇게 책을 적었는데 괜찮나요? 네, 일단 가보죠. 이 자리 그 영상 마지막까지 꼭 봐주세요. 할 게 있어요. 너무 좋네요. 오랜만에 써보자. 가시는 시간이 이젠 도티를 보여주세요. 마지막까지 보는 이유가 있죠. 자, 일단 작업이 너무 커. 그래도 일단 깨서 나오겠다. 나왔다. 나와라 맨날 나오지 않지. 몸매와의 혈전을 해야 돼. 이런 말 없었잖아. 그렇게 맨내가 나오지 않고 끝나버려. 속상한 일이 치원. 나왔다. 맨내야 너 이제 나오니 빠세. 너 빼. 오 빠세. 번띠 빵. 끝났네요. 맨매는 의리를 똑칠해도 된다. 끝. 그리고 이제 마지막인데 이거 끌 거예요. 제가 꼭 한 이유는 제가 황수 계정 분양 이벤트를 할 건데 누구한테 드릴지는 몰랐는데 당첨일은 오늘이 3월 25일이니까 3월 30일 날 공개하겠습니다. 많이 참여 부탁드려요. 그리고 이벤트에 참여하려면 구독, 좋아요, 알람을 꼭 설정하세요. 그럼 안녕.